জিকির পাল্টিছে না? এই আসলটা দেখছি। কয় জাত জিকির লাগে? 22 জাত জিকির আছে রে। একটাও আসল নায়, 22টা আছে নকল আমার কাছে। অরিজিনাল জিকির, আল্লাহর ওলি অকলরে জিকার করা, কিতাবো লেখা আছে। ফুলতলি সাবর আনোয়ারুস সালিকিন বার করউক্কা পাইবা, শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহির জিকরে জামিল বার করউক্কা পাইবা। দুনিয়া বিখ্যাত যত ওলি আল্লাহ অকলে জিকির করিয়া গেছইন, এরার জিকিরর নিয়ম আছে। আমি জানি না, ইতা জিকির কই তনে আইলো রে ভাই। কসম আল্লাহ, কিচ্ছু নাই, খালি ওতা কয়। বরিবার, বরিবার। ই বার করছে একগে এক জিকির, আরোগে বার করছে হিকানির জিকির। রে হিকা দেইন না কি, আপনারা কিতা কইন জানইন না। বইটা দিয়া না লগি দিয়া যেন নৌকাত হিকা দেইন। মাঝিয়ে যেন আরো কুনুগু বার অইছে, ইতা তারা দামাইলর জিকির গায়। দামাইলর জিকির বুঝইন নি? বেটিন্তে যেন গীত গাইতা, কয়েক বেটি এখান অইয়া নাচিয়া, তারা অলা নাচিয়া জিকির করে, দামাইল কয়েকজন মিলিয়া। নাউজুবিল্লাহ। আরোগুরে বার অইছে থাপড়াইবার জিকির। পীর সাবরে মাঝখানো থইয়া খালি দুমছে খালি খেছে। ইটা বুঝি জিকির। আরোকটা বার অইছে বাঁশে দিয়া বাইয়া উঠার জিকির। পীর সাবে জিকির কররা আর মুরিদ উবাদি বাইয়া আইয়া দুম মুরি পীরর উপরে গজব। লো পীর সাব, কিতা অইছে? বলে, "মাতিও না, জিব্রাইলে ঠেলা মারি ফালাইছে।" ও জাতর গালিয়াইবা ভাই, কিন্তু আমার আসলে কিতার লাগি মাত খালাই নাইলো আইজকে। হাছা করি কউক্কা, জিকির বদলাইছে না বদলাইছে না? আরোগুরে বার অইছইন, তাইন তাইন খালি কিচ্ছু নাই, খালি খেক কর। কিতা জেল কর আল্লায় জানে ভাই। আমি একজনে বুঝছি না, আপনারা বুঝলে আমারে কইন যান। আরোগুরে বার অইছইন, তাইন তাইন জিকিরো লাগিয়া দুনিয়ার যত ফসা গান, গান সবটি গাইলা জিকির উঠে। ওই হেদিন আপনারা অনো এগুরে ধরছিলাম, আপনারা বলতে বুঝিন রাজনগরর আদমপুর নাম হুনছইন? ইয়া, ও অনো এগুরে ধরছিলাম। আমি গিয়া খালি উঠতাম আর হে গান গাইয়া খালি দোয়া করিলাম তো, আর আমি গিয়া উঠি গেছি স্টেজ। ও গত কত তারিখ? 7 তারিখ, 7 তারিখ। ও 7 তারিখ, ফেব্রুয়ারি 7 তারিখ। চুনা পাখিরে ধরছি, স্টেজো তাইন দোয়া কররা। আমি নিয়ত করি বইছি যে চাচার দোয়া শেষ অইছে। কয়েক হাজার মানুষ আছলা। দোয়া শেষ অইছে, কইলাম, "হুজুর, যাইন না, যাইন না।" জি, জি, বলেন। একটু আগে যেন অনো জিকির করছইন, গান গাইয়া গাইয়া, ওগুতা কুন তরিকার হুজুর? সে না হুজুর না, আমি ও কিতাব খানোর নাম আর কুন তরিকার? চাচার তুরতুরি কাঁপ আরম্ভ অইছে। আখের অখন কিতা জবাব দিত, উঠিয়া কয় কিতা জানইন নি? উঠিয়া কয়, "হুজুর, এটা আসলে কোনো তরিকার জিকির না, মানুষদের ঘুম ভাঙানোর জন্য একটু।" ভন্ডর ভন্ড। জুরে কইন না, ভন্ড না নি ইগু? এই জোয়ান অকল আত তুলিয়া কও, ইগু ভন্ড না নি? ইলা কুনু জিকির আমরার ধর্ম সমর্থন করে নি? জুরে কইতে অইবো, করে নি? এর মাঝে ফুলতলি সাবর নামে গানও বানাইছে। অখানে আমার বেশি রাগ উঠছে। কইলাম, ভন্ডামি ইনো নায়, আমার ফুলতলি সাবর ফুয়াইন্তে, ফুলতলি সাবে, ফুলতলি মসলকর কুনু বেটা আইজ পর্যন্ত ফুলতলিরে দি কুনু গান গাইছে না।